আজকে থাকি আর ব্রাজিল না জীবনে মুখো আইতো নায়। না, আইতো নায়। আমার নিজ জ্ঞানে আমি ব্রাজিল দল ত্যাগ করে আজকে থাকি আমরা আর্জেন্টিনা। আশা করি সকল ভালা আছইন। আমিও ভালা আছি, আলহামদুলিল্লাহ। তো আমি সম্প্রতি একটা ভিডিও ছাড়ছিলাম সোশ্যাল মিডিয়াতে, ফেসবুকে আমার অ্যাকাউন্টো, যে আর্জেন্টিনা এবং ব্রাজিল নিয়া। আর্জেন্টিনা এবং ব্রাজিল নিয়া আমি ভিডিও বানানির কারণ অইলো গিয়া যে বর্তমানে যে ব্রাজিল সাপোর্টার অকল গত কোপা ফাইনালো তারা কম্বোজিল সাপোর্ট করছিলা, মানে কলম্বিয়ারে সাপোর্ট করছিলা, আমরা সংক্ষিপ্ত ভাষায় কম্বোজিল। তো তারা আসলে সফল অইতা পারছইন না, যার কারণে তারা এখন গাতর ভিতর লুকাইয়া আছইন। আর আমি আমার পোস্টো আমি একটা অ্যানাউন্স করছিলাম যে একটা ইয়ো দিয়া, ফর্ম দিয়া, যে যারা যারা ব্রাজিল ছাড়িয়া আর আর্জেন্টিনাত আইতা চাইরা, তারারে আমরা সাদরে গ্রহণ করমু এই ফর্মর মাধ্যমে। আমি অখন ফর্মটা পড়িয়া হুনাইমু। আমি একটা ফর্ম বার করিয়া আনছি, কারণ আমার ভিডিও দেখিয়া আমার ভাগনা উদ্বুদ্ধ অইয়া তাইন কইরা যে ব্রাজিল ছাড়িয়া আর্জেন্টিনাত আইতা, যার কারণে আমি একটা ফর্ম বানাইয়া আনছি। তো আমি ফর্মটা এখন পড়মু, আপনারা হুনবা ফর্মটা। ফর্মটা অইছে গিয়া ব্রাজিল থেকে আর্জেন্টিনায় যোগদান ফর্ম। তো এখানো লেখা আছে, বিষয় ব্রাজিল থেকে আর্জেন্টিনা সমর্থক গোষ্ঠী। আর জনাব, আমি তার নাম ঠিকানা সবটা আছে। তারপরে অইলো গিয়া বরাবর বাপদাদাদের কাছ থেকে 2002 সালে সাদা কালো টিভিতে সর্বশেষ বিশ্বকাপ নেওয়ার কাহিনী শুনে ভুল পথে পা দিই। তারপর থেকে আজ অবধি আশায় বুক বেঁধে থাকলেও আমার দল কাপের দেখা পায়নি, বরং সেভেন আপের দেখা পেয়েছে। 2021 সালে আর্জেন্টিনার বিরুদ্ধে কোপা আমেরিকাটাও আমরা জিততে পারিনি। তাই আমি আমার রাগে ক্ষোভে দুঃখে দল ছেড়ে আর্জেন্টিনায় যোগদান করার ইচ্ছা পোষণ করি এবং আমার যথেষ্ট জ্ঞান হয়েছে। আমি আর এই দলের উপর ভরসা করতে পারছি না। ব্রাজিলের জার্সি পরলে আমাকে হেনস্থায় ভুগি এবং এই দলের সমর্থকেরা সমর্থন করতে থাকলে আমি এলাকায় মুখ দেখাতে পারবো না। অতএব জনাবের সমীপে আবেদন যে আমরা বিনীত আর্জি, আমাকে আর্জেন্টিনা সমর্থক গোষ্ঠীতে টাই দিয়ে নিজের এলাকায় মাথা উঁচু করে বাঁচার জন্য বাধিত করবেন। বিনীত একজন হতভাগ্য ব্রাজিল সাপোর্টার। আমরা এই ফর্মটা তাইন এখন ফিল আপ করবা এবং তাইন দুধ দিয়া গোসল করিয়া আজকে একবারে পরিশুদ্ধিত অইয়া তাইন ব্রাজিল থাকি সম্পূর্ণরূপে তাইন আর্জেন্টিনাত আইবা। তো ইনশাল্লাহ আপনারা লগে থাকবা আর আমরার ভিডিওটা দেখবা। আর তাইনর মুখ থাকি আমরা এটা, তাইন এখন একটা শপথ করবা যে তাইন যে আইরা তাইনর নিজ জ্ঞানে। তো আমরা তাইনর থাকি আমরা তাইনর শপথটা তাইন গ্রহণ করাই। আমি শপথ করিতেছি যে আমি শপথ করতেছি যে আমার নিজ জ্ঞানে আমার নিজ জ্ঞানে আমি ব্রাজিল দল ত্যাগ করে আমি ব্রাজিল দল ত্যাগ করে আর্জেন্টিনার সমর্থক হতে যাচ্ছি। আর্জেন্টিনার সমর্থক হতে যাচ্ছি। আমি আর জীবনে আমি আর জীবনে ব্রাজিলের ব্রাজিলের নাম মুখে আনবো না। নাম মুখে আনবো না। এবং আমি এখন দুধ দিয়ে গোসল করে এখন আমি দুধ দিয়ে গোসল করে সম্পূর্ণভাবে সম্পূর্ণভাবে আর্জেন্টিনার সাপোর্টার হয়ে গেলাম। আর্জেন্টিনার সাপোর্টার হয়ে গেলাম। আজকে থাকি তাইন পুরা আর্জেন্টিনা। দুধ দিয়া গোসল কররা, এখন তাইন আজকে থাকি পুরা আর্জেন্টিনা, তাইন আর ব্রাজিল সাপোর্টার জীবনে অইতা নায়। তো আপনারা যারা ই ভিডিও দেখিয়া উদ্বুদ্ধ অইবা, তারা আমরার লগে যোগাযোগ করতা পারইন। দুধ কিনি আইনা গোসল করাইয়া আমরা আর্জেন্টিনা। ওকে ডান, আজকে থাকি আর ব্রাজিল না জীবনে মুখো আইতো নায়। না, আইতো নায়। ঠিক আছে, এ আছে, সাব্বাস বেটা, সাব্বাস।